ลูกา บทตี้ 6 ต่อมาในวันสะบาโตตี้สอง หลังจากวันแรกนั้น พระองค์ก่ำลังเสด็จไปตี้ในนา และหมู่สาวกของพระองค์ก็เด็ดรวงข้าวขยี้กิ๋น บางคนในหมู่ฟาริสีจึงกล่าวแก่เขาว่า เยียะหยังหมู่ต้านจึงเยียะก๋านซึ่งพระราชบัญญัติห้ามไว้ในวันสะบาโต พระเยซูตรัสตอบเขาว่า ต้านตังหลายยังบ่ได้อ่านเรื่องนี้แหมกา ตี้ดาวิดได้เยียะเมื่ออดอยาก ทั้งต้านและพรรคพวกตวย คือต้านได้เข้าไปในพระนิเวศของพระเจ้า แล้วก็กิ๋นขนมปังหน้าพระพักตร์ทั้งตี้พรรคพวกตวย ซึ่งพระราชบัญญัติห้ามบ่หื้อใผรับประทานอาหาร เว้นแต่หมู่ปุโรหิตเต้าอั้น พระองค์จึงตรัสกับเขาว่า บุตรมนุษย์เจ้าเป๋นใหญ่เหนือวันสะบาโตตวย ต่อมาในวันสะบาโตแหมวันนึ่ง พระองค์เสด็จเข้าไปในธรรมศาลา แล้วก็สั่งสอน ตี้หั้นมีป้อจายคนนึ่งมือขวาลีบ ฝ่ายหมู่ธรรมาจ๋ารย์และหมู่ฟาริสีกอยผ่อพระองค์ว่า พระองค์จะฮักษาเขาในวันสะบาโตก่อ เปื้อจะหาเหตุฟ้องพระองค์ได้ แต่พระองค์ทรงฮู้ความกึ๊ดของเขา จึงตรัสแก่คนตี้มือลีบนั้นว่า จงลุกขึ้นมายืนอยู่ข้างหน้า เขาก็ลุกขึ้น แล้วพระเยซูตรัสกับเขาตังหลายว่า เฮาจะถามต้านตังหลายว่า ในวันสะบาโต หื้อถูกต้องต๋ามพระราชบัญญัติ ควรจะเยียะก๋านดีหรือก๋านฮ้าย จะจ้วยจีวิตดีหรือผลาญจีวิตดี พระองค์จึงทอดพระเนตรผ่อทุกคนโดยรอบ แล้วตรัสกับจายคนนั้นว่า จงเหยียดมือออกเต๊อะ เขาก็เยียะต๋าม และมือของเขาก็หายเป๋นปกติเหมือนมือแหมข้างนึ่ง แต่คนเหล่านั้นต่างก็มีความเดือดดาล และปรึกษากั๋นว่าจะเยียะจาใดดีแก่พระเยซูได้ ต่อมาคราวนั้น พระองค์เสด็จไปตี้ดอยเปื้อจะอธิษฐาน และได้อธิษฐานต่อพระเจ้าคืนยันฮุ่ง ครั้นรุ่งเจ๊า พระองค์ทรงฮ้องสาวกของพระองค์ แล้วทรงเลือก 12 คนออกมาจากหมู่สาวกนั้น ตี้พระองค์ทรงฮ้องเรียกว่าอัครสาวก คือซีโมน ตี้พระองค์ทรงหื้อจื้อแหมจื้อว่าเปโตร อันดรูว์น้องจายของเปโตร ยากอบและยอห์น ฟีลิปและบารโธโลมิว มัทธิวและโธมัส ยากอบลูกจายของอัลเฟอัส ซีโมนตี้ฮ้องว่าเศโลเท ยูดาสน้องจายของยากอบ แล้วก็ยูดาสอิสคาริโอทตี้เป๋นคนทรยศพระองค์ตวย แล้วพระองค์กับอัครสาวกก็ลงมายืนอยู่ตี้ ณ ตี้ราบแห่งนึ่ง พร้อมกับหมู่สาวกของพระองค์ และประชาชนเป๋นจ๋ำนวนนัก ซึ่งมาจากแคว้นยูเดีย กรุงเยรูซาเล็ม และจากต๋ำบลจายหาดในเมืองไทระและเมืองไซดอน เปื้อจะฟังพระองค์ และหื้อพระองค์ทรงรักษาโรคของเขา และบรรดาคนตี้ต้องทนทุกข์เพราะผีโสโครก เขาก็ได้ฮับก๋านฮักษาหื้อหายตวย ประชาชนต่างก็พยายามตี้จะถูกต้องพระองค์ เพราะว่ามีฤทธิ์ซ่านออกจากพระองค์ ฮักษาเขาหื้อหายกู้คน พระองค์ทอดพระเนตรแลดูเหล่าสาวกของพระองค์ตรัสว่า ต้านตังหลายตี้เป๋นคนตุ๊กข์ยากก็เป๋นสุข ย้อนว่าอาณาจักรของพระเจ้าเป๋นของต้าน ต้านตังหลายตี้อดอยากเวลานี้ก็เป๋นสุข ย้อนว่าต้านจะได้อิ่มหนำ ต้านตังหลายตี้ฮ้องไห้เวลานี้ก็เป๋นสุข ย้อนว่าต้านจะได้ใค่หัว ต้านตังหลายจะเป๋นสุข เมื่อคนตังหลายจะเกลียดจังต้าน และจะไล่ต้านออกจากหมู่เขา และจะประณามต้าน และจะเหยียดจื้อของต้านว่าเป๋นคนจั่วจ๊า ย้อนว่าต้านหันแก่บุตรมนุษย์ ในวันนั้นต้านตังหลายจงชื่นชมยินดี และเต้นโลดด้วยความยินดี ย้อนว่า ผ่อเต๊อะ บำเหน็จของต้านมีบริบูรณ์ในสวรรค์ ย้อนว่าป้ออุ๊ยแม่หม่อนของเขาได้เยียะจาอั้นแก่หมู่ศาสดาพยากรณ์เหมือนกั๋น แต่วิบัติแก่เจ้าตังหลายตี้มั่งมี ย้อนว่าเจ้าได้ฮับสิ่งตี้เล้าโลมใจ๋แล้ว วิบัติแก่เจ้าตังหลายตี้อิ่มหนำแล้ว ย้อนว่าเจ้าจะอดอยาก วิบัติแก่เจ้าตังหลายตี้ใค่หัวเวลานี้ ย้อนว่าเจ้าจะเป๋นตุ๊กข์และฮ้องไห้ วิบัติแก่เจ้าตังหลาย เมื่อคนตังหลายจะยอว่าเจ้าดี ย้อนว่าป้อหม่อนแม่อุ๊ยของเขาได้เยียะจาอั้นแก่ผู้พยากรณ์เท็จเหมือนกั๋น แต่เฮาบอกต้านตังหลายตี้ก่ำลังฟังอยู่ว่า จงฮักศัตรูของต้าน จงเยียะดีแก่ผู้ตี้จังต้าน จงอวยพรแก่คนตี้แจ้งด่าต้าน จงอธิษฐานเผื่อคนตี้เคี่ยวเข็ญต้าน ผู้ใดตบแก้มของต้านข้างนึ่ง จงหันแหมข้างนึ่งหื้อเขาตวย และผู้ใดริบเอาเสื้อคลุมของต้านไป และถ้าเขาจะเอาเสื้อตวย ก็บ่ดีหวงห้าม จงหื้อแก่ทุกคนตี้มาขอจากต้าน และถ้าใผได้ริบเอาของต้านไป บ่ดีทวงเอาคืน จงปฏิบัติต่อผู้อื่นอย่างตี้ต้านปรารถนาหื้อเขาปฏิบัติต่อต้าน แม้ว่าต้านตังหลายฮักผู้ตี้ฮักต้าน จะนับว่าเป๋นคุณอะหยังแก่ต้าน ถึงแม้คนบาปก็ยังฮักผู้ตี้ฮักเขาเหมือนกั๋น ถ้าต้านตังหลายเยียะดีแก่ผู้ตี้ทำดีแก่ต้าน จะนับว่าเป๋นคุณอะหยังแก่ต้าน ย้อนว่าคนบาปก็เยียะเหมือนกั๋น ถ้าต้านตังหลายหื้อยืมเฉพาะผู้ตี้ต้านหวังว่าจะได้คืนจากเขาแหม จะนับว่าเป๋นคุณอะหยังแก่ต้าน ถึงแม้คนบาปก็ยังหื้อคนบาปยืม โดยหวังว่าจะได้ฮับคืนจากเขาแหมเต้ากั๋น แต่จงฮักศัตรูของต้านตังหลาย และเยียะก๋านดีต่อเขา จงหื้อเขายืมโดยบ่หวังตี้จะได้คืน บำเหน็จของต้านตังหลายจึงจะมีบริบูรณ์ และต้านตังหลายจะเป๋นบุตรของผู้สูงสุด ย้อนว่าพระองค์ยังทรงโปรดแก่คนอกตัญญูและคนจั้ว เหตุจาอั้นต้านตังหลายจงมีความเมตตากรุณา เหมือนอย่างพระบิดาของต้านมีพระทัยเมตตากรุณา บ่ดีวินิจฉัยโต้ษเขา และต้านตังหลายจะบ่ได้ถูกวินิจฉัยโต้ษ บ่ดีกล่าวโต้ษเขา และต้านตังหลายจะบ่ถูกกล่าวโต้ษ จงยกโต้ษหื้อเขา และต้านจะได้ฮับก๋านอภัยโต้ษ จงหื้อ และต้านจะได้ฮับตวย และในตักของต้านจะได้ฮับตวงด้วยทะนานถ้วน ยัดสั่นแน่นพูนล้นใส่หื้อ ย้อนว่าต้านจะตวงหื้อเขาด้วยทะนานอันใด จะตวงหื้อต้านด้วยทะนานอันนั้น พระองค์ตรัสกับเขาตังหลายเป๋นกำอุปมาตวยว่า คนต๋าบอดจะนำตางคนต๋าบอดได้กา ตึงสองจะบ่ตกลงไปในบ่อกา ศิษย์บ่ใหญ่กว่าครู แต่ศิษย์ทุกคนตี้ได้ฮับก๋านฝึกสอนครบแล้ว ก็จะเป๋นเหมือนครูของตั๋วเก่า เหตุจาใดต้านผ่อผงในต๋าปี้น้องของต้าน แต่บ่ยอมพิจารณาไม้ตึงท่อนตี้อยู่ในต๋าของตั๋วเก่า เหตุจาใดต้านจึงจะอู้กับปี้น้องของต้านว่า ปี้น้องเหย หื้อเฮาเขี่ยผงออกจากต๋าของเธอ แต่ตี้จริงต้านเองยังบ่หันไม้ตึงท่อนตี้อยู่ในต๋าของตั๋วเก่า ต้านคนหน้าซื่อใจ๋คด จงจั๊กไม้ตึงท่อนออกจากต๋าของต้านก่อน แล้วต้านจะหันได้ถนัดจึงจะเขี่ยผงออกจากต๋าปี้น้องของต้านได้ ด้วยว่าต้นไม้ดีย่อมบ่เกิดผลเลว หรือต้นไม้เลวย่อมบ่เกิดผลดี ย้อนว่าจะฮู้จักต้นไม้ทุกต้นได้ก็เพราะผลของมัน ย้อนว่าเขาย่อมบ่เก็บผลบ่าเดื่อจากต้นไม้ตี้มีหนาม หรือย่อมบ่เก็บผลองุ่นจากพุ่มไม้หนาม คนดีก็ย่อมเอาของดีออกจากคลังตี้ดีแห่งใจ๋ของตั๋วเก่า และคนจั้ว ก็ย่อมเอาของจั้วออกจากคลังจั้วแห่งหัวใจ๋ของตั๋วเก่า ด้วยใจ๋เต๋มไปด้วยอะหยัง ปากก็อู้ออกมาจาอั้น เหตุจาใดต้านตังหลายจึงฮ้องว่า พระองค์เจ้าข้า พระองค์เจ้าข้า แต่บ่ได้กระทำต๋ามตี้บอกนั้น ทุกคนตี้มาหาเฮา และฟังกำของเฮา และเยียะต๋ามกำนั้น เฮาจะแจ้งหื้อต้านตังหลายฮู้ว่า เขาเปรียบเหมือนดังผู้ใด เขาเปรียบเหมือนคนนึ่งตี้สร้างเฮือน เขาขุดลึกลงไป แล้วตั้งฮากบนศิลา และเมื่อน้ำมาท่วม กระแสน้ำไหลเจี้ยวกระทบกระทั่ง แต่เยียะหื้อเฮือนนั้นหวั่นไหวบ่ได้ ย้อนว่าได้ตั้งฮากบนศิลา ส่วนคนตี้ได้ยินและบ่ได้เยียะต๋าม เปรียบเหมือนคนนึ่งตี้สร้างเฮือนบนดินบ่ก่อฮาก เมื่อกระแสน้ำไหลเจี้ยวกระทบกระทั่ง เฮือนนั้นก็พังทลายลงมาทันที และความพินาศของเฮือนนั้นก็ใหญ่ยิ่งนัก